สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้จะวางแนวทางลาวพัฒนาค่ะ ต่องวดมื้อแลงเด้อพี่น้อง เป็นจั่งใดวันที่ 9 มื้อคืนนี่ ประวัติเจ๊ปากแดงเด้อค่ะ เห็นอยู่นี่ เจ๊ปากแดงสองตัววิ่งกอดคอกันมา 4 กับ 1 ล่าง 41 ค่ะ ตัวเน้นตัวเจาะแต่ของเพิ่นเข้าตัวกลับเนาะ ของเจ๊ปากแดง มีไผตามไผได้ดีใจนำค่ะ พิจารณาแนวทางใหม่กันมื้อแลงต่องวดพี่น้อง แก้มือ ของเจ๊ปากแดงวิ่งรูดเพิ่นก็ยังบ่ทันหลุดเด้อค่ะพี่น้อง เอามาตามใหม่มื้อแลงนี้ คลิปนี้จะมีอยู่แปดเซียนดังค่ะ แปดเซียนดัง รวมเซียนเลยค่ะพี่น้อง รวมเซียนหลายๆ เซียนแล้วเนาะ มันถูกมื้อ รวมเซียน จะอ่านไผอยู่ในใจก็เตรียมแคปหน้าจอ ไผจะตามต่อ ไผได้ไผบ่ได้ก็พิจารณาเอาเนาะพี่น้อง โชคบ่โชคเนาะ มีเจ๊ปากแดง ลุงทรง ดาดาพารวย อ.ปอยเปต ตาบรรทัด เจ๊อุ๋ย เจ๊ตา อ.สมใจค่ะ แปดเซียนดังเด้อพี่น้อง แปดเซียนดัง กราบขอบบุญขอบคุณเอฟซีที่คอมเมนต์เข้ามาเด้อค่ะ เพิ่นว่ามักคลิปนี้ว่าซั่น มักคลิปอันเซียนหลายๆ รวมเซียน จักเพิ่นเว้าอีหลีเว้าอีหลินดอกเนาะ เพิ่นก็ใส่สติกเกอร์หัวมา กราบขอบบุญขอบคุณหลายๆ ค่ะ เป็นกำลังใจอีกคือเก่า ให้เจ๊ตามีกำลังลงคลิปคือเก่าเนาะ กราบขอบบุญขอบคุณหลายๆ เอาเจ๊ปากแดงค่ะ มาไปต่อ แปดเซียนดังเด้อค่ะ อ่านชื่อไปละ วิ่งรูดค่ะ เจ๊ปากแดงให้มา 3 กับ 2 สองตัวสี่หางค่ะ 32 31 25 26 เบิ้ลค่ะ 33 กับ 22 สามตัวค่ะ 323 325 วิ่งรูดมันเด่นท่อกันเด้อค่ะ เจ๊ปากแดง 3 กับ 2 32 กับ 25 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นทั้งสองหาง 32 323 325 ค่ะ เจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไผจะต่อกับเพิ่นมื้อแลงแก้มือใหม่พี่น้อง ไผบ่ทันโชคทันหมานไปกับเจ๊ปากแดง มื้อแลงต่อ แก้มือ แก้มือได้เร็วเนาะพี่น้อง ออกทุกมื้อเนาะ แก้มือได้เร็ว ต่องวดเลย ลุงทรงค่ะ ของลุงทรงเพิ่นก็เข้าไปวิ่งรูดอยู่ค่ะ ลุงทรง 4 78 14 ล่างเนาะ เพิ่นเข้าไปวิ่งรูดค่ะ ตัวหนึ่งของลุงทรงแนวทาง วันที่ 8 เพิ่นเข้าไป 89 ค่ะ ตัวเน้นตัวเจาะเพิ่นเลย 89 ของลุงทรง เอาสองงวดค่ะ ประวัติเจ๊ตาให้เบิ่งงวด เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ประวัติเพิ่น นี่วันที่ 10 มาใหม่แล้วพี่น้อง มื้อแลงนี่ไผจะไปต่อกับลุงทรง ถือว่าของเพิ่นก็เดินดีอยู่เด้อค่ะ ลุงทรงเอฟซี สองงวดของเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ สองตัวมาหนึ่งตัวนะ มาตามต่อค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 1 บนล่างเด้อค่ะพี่น้อง 3 กับ 1 บนล่าง ลุงทรง สองตัวหกหางค่ะ 03 36 37 01 16 17 สามตัวค่ะ สามหาง 703 936 617 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเนาะ แต่ว่าเน้นสามหางเด้อค่ะ 36 16 17 สามตัวค่ะ 703 936 617 เอาวิ่งรูดค่ะ พิจารณาวิ่งรูดสามตัวเดียว เน้น เอาไปต่อค่ะ แคปหน้าจอ ไผจะไปต่อกับลุงทรง เอฟซีลุงทรงค่ะ ไผจะไปต่อกับเพิ่นแคปหน้าจอเด้อค่ะ มาไปต่อ ไปต่อเป็นของดาดา ดาดาพารวยคนสวยในช่องเนาะค่ะ คนสวยในช่องเพิ่นกะหลุดไปอยู่ ก็บ่เป็นหยัง อันผิดหม่องนั้นพี่น้องเบิ่งแหน่ หนึ่ง เบิ่ง หนึ่ง สอง สาม สี่ ดาดาพารวยคนสวยในช่อง มาตามกันใหม่ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ดาดาพารวยคนสวยในช่อง หลุดแล้วหลุดเลย ประวัติเพิ่นสองงวดค่ะ คนสวยในช่อง มาตามต่อ มื้อแลงไปใหม่กับเพิ่นค่ะ เอฟซีดาดาพารวย ไปใหม่กับเพิ่นเนาะ แจมมือใหม่ค่ะ แจมมือใหม่ มื้อแลง ดาดาพารวยค่ะ ลาวพัฒนาเพิ่นวิ่ง 5 กับ 6 ค่ะ สองตัวเพิ่นให้สองหางคือเก่าพี่น้อง 56 กับ 89 56 65 89 96 สามตัวค่ะ 856 สี่ตัวค่ะ 9856 วิ่งรูดเด่นท่อกันเด้อค่ะ เน้น 56 กับ 89 สามตัวก็มีหางเดียว 856 9856 ค่ะ สี่ตัว เอาแคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่อง ก็แคปหน้าจอไว้ แก้มือมื้อแลงไปต่อ ได้ลุ้นกันใหม่เนาะพี่น้อง ไปต่อลุ้นใหม่เลย ทันใจมื้อแลง ไปต่อค่ะ อ.ปอยเปต อ.ปอยเปต วิ่งมาแล้วค่ะ มีไผได้ไผหมานไผตามนำเพิ่นบ่น้อ วิ่งรูด สองงวด ให้เบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ ลาวพัฒนา มื้อคืนนี้ออก 478 สามตัวบนค่ะ 14 ล่าง ของเพิ่นก็เข้าไป 7 อยู่เนาะค่ะ วิ่งรูดเพิ่นก็ยังบ่ทันหลุดเด้อ อ.ปอยเปต กราบขอบบุญขอบคุณหลายๆ ค่ะ ลาออกปุ๊บเพิ่นก็ให้มาปรับ กราบอยู่นำกันโดนแล้ว กราบขอบบุญขอบคุณหลายๆ ค่ะ อ.ปอยเปตเนาะ ลาวพัฒนาวันที่ 10 พี่น้องเอ้ย หางเดียว วิ่งรูด 4 4 ตัวเดียว อ้าว พี่น้อง จับตามอง 46 ตัวเดียว สามตัวหางเดียว 046 เอาแบบนี้เลยบ่ อ.ปอยเปต เก่าๆ เลยแม่นบ่ เอาพี่น้องจับตามอง แคปหน้าจอไว้ค่ะ แคปหน้าจอตามต่อมื้อแลง บ่แม่นเจ๊ตาจะได้ตามไปนำอยู่บ่ หางเดียวโคโลจังซี้ ผู้ใดมักน้อย ชอบน้อย ทุนน้อยเนาะพี่น้อง จัดไป มื้อแลง 2 ทุ่มครึ่งกับ อ.ปอยเปต เด่น 4 วิ่งรูด 4 ตัวเดียว 46 ตัวเดียวค่ะ 046 อ้าว ง่ายๆ เน้นๆ เจาะๆ เด้อค่ะพี่น้องกับ อ.ปอยเปต แคปหน้าจอค่ะ ไปต่อกับเพิ่นมื้อแลง 46 046 คักขนาด อ.ปอยเปต เอาแคปหน้าจอแล้วไปต่อค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ สำหรับแนวทาง มาวางทางช่องด้วยดีเสมอมาเนาะค่ะ นี่ตาบรรทัด เป็นจั่งใดตาบรรทัด ตาบรรทัดหลุดอีกแล้วพี่น้อง หลุดแล้ว ขอกราบขอโทษขออภัย ตาบรรทัด ช่วงนี้หลุดค่ะ สองงวดค่ะ หลุดติดต่อกัน ลาวพัฒนาออก 478 สามตัวบน 14 ล่างค่ะ ของเพิ่นบ่เข้าเทิงวิ่งรูดเนาะ เอามื้อแลงว่าจั่งใดตาบรรทัด คันเว้นๆ จั่งซี้ สองงวดนี่มาเด้อพี่น้อง จับตามองเด้อ แต่เก่าว่าเพิ่นเคยเป็น ของตาบรรทัด เพิ่นเคยเป็นเคยเข้าค่ะ เพิ่นเว้นแล้วบัดนี้มาเด้บัดนี้ วิ่งรูดค่ะ ตาบรรทัดให้มา 3 กับ 6 สามตัวค่ะ สี่หาง 36 35 61 62 เบิ้ล 33 กับ 66 สามตัวค่ะ สามหาง 361 626 635 วิ่งรูดค่ะ 3 กับ 6 เด่นท่อกัน 36 ค่ะ เพิ่นเน้นกับ 62 361 เน้นตัวเดียว สามตัว ใครจะตามต่อแคปหน้าจอค่ะ ไปกับตาบรรทัด อะไรก็เกิดขึ้นได้ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอโทษขออภัยหลุดไป เจ๊อุ๋ยค่ะพี่น้อง เจ๊อุ๋ยก็หลุด ขอโทษขออภัยเอฟซีผู้เพิ่นถามหารอคอยสำหรับเจ๊อุ๋ยเนาะค่ะ เอฟซีเพิ่นสองงวดแล้วเด้อพี่น้อง สองงวดแล้วค่ะ เจ๊อุ๋ย เอามาไปต่อมื้อแลง แก้มือใหม่พี่น้อง แก้มือใหม่ อะไรก็เกิดขึ้นได้ค่ะ ไปใหม่วันที่ 10 มื้อแลงนี่ วันศุกร์เนาะ บัดนี้ก็หยุดยาวเลยพี่น้อง บัดนี้หยุดยาว เจ๊อุ๋ยค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 35 36 51 50 เบิ้ล 33 55 สามตัวค่ะ สองหาง 536 350 เน้นท่อกันค่ะ เด่น 3 กับ 5 เน้น 35 กับ 50 ค่ะ 350 ไผจะไปต่อกับเจ๊อุ๋ย แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะพี่น้อง ไผจะไปต่อ ไผจะไปต่อกับเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ วันนี้จะเป็นแนวทางของเจ๊ตาพี่น้อง เขาตด สามตัวตดเด้อค่ะ เจ๊ตา สองตัวไม่เข้า 1 กับ 4 ที่จริงของเจ๊ตามาหมดเนาะพี่น้องเนาะ น่าเสียดาย เบิ่งเอาพี่น้อง 78 มาอยู่ตรงนี้ 1 กับ 4 ค่ะ 478 เจ๊ตาจับคู่บ่เข้า 748 เป็นตัวตดสามตัวบน เข้าตดเนาะพี่น้อง ของเจ๊ตาพารวย บ้าพี่น้อง ว่าจังใด พิจารณาใหม่เด้อ วันที่ 10 มื้อแลง วิ่งรูดเข้าไปอยู่ สองงวดค่ะ เข้าสามตัวตดค่ะ ของเจ๊ตา ไผจะต่อมาแก้มือ ไผบ่ทันได้ ไผบ่ทันหมานเนาะพี่น้อง ไผบ่ทันได้ตาม เอามาลองพิจารณาเนาะค่ะ ในการรับชม เป็นเพียงแนวทาง ชอบกะจัด ขัดกะผ่านค่ะ เจ๊ตาพารวย วิ่งรูดให้มา 5 กับ 3 ค่ะ 5 กับ 3 สองตัวสี่หางค่ะ 53 52 36 36 37 เบิ้ล 55 เบิ้ลหางเดียวเด้อค่ะพี่น้อง 55 พิจารณาไว้เบิ่ง วันศุกร์พร้อมเด้อเบิ้ล สามตัวค่ะ 536 352 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวย แคปหน้าจอไว้เด้อค่ะ FC กราบขอบบุญขอบคุณ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เพิ่นเข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา อ.สมใจค่ะ FC กราบขอโทษขออภัยแทนเพิ่น ลาวพัฒนาออก 478 กับ 14 เนาะ สองงวดติดแล้วเด้อ อ.สมใจ กราบขอโทษขออภัย เอามื้อแลงแก้มือใหม่ค่ะ พิจารณาใหม่สำหรับแนวทางเนาะพี่น้อง ของ อ.สมใจ FC เพิ่นถ้า เพิ่นถามหาอยู่ค่ะ เอามาไปต่อมื้อแลง วิ่งรูดเพิ่นให้มา 9 กับ 3 ค่ะ สองตัวสี่หาง 91 90 35 36 เบิ้ลค่ะ 99 กับ 33 สามตัวค่ะ สามหาง 936 390 353 ค่ะ วิ่งรูด 9 กับ 3 วิ่งรูด 9 กับ 3 เด่นท่อกัน 90 กับ 36 ค่ะ สามตัวค่ะ 390 พิจารณา อ.สมใจ กราบขอบบุญขอบคุณ FC ที่เข้ามารับชมรับฟังเนาะ เพิ่นก็มาคอมเมนต์ FC กดไลค์กดแชร์กดหัวใจให้ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางแนวทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะพี่น้อง 2 ทุ่มครึ่ง มื้อนี้เป็นวันศุกร์ที่ 10 เนาะค่ะ สุดสัปดาห์เนาะ แล้วก็จะเป็นอีกสองสามมื้อเนาะ ก็จะแม่นวันสงกรานต์เนาะพี่น้อง เสาร์อาทิตย์ แล้วก็หยุดไปอีกหลายมื้ออยู่ หยุด 14 ถึง 15 16 พุ้นละเนาะ เอา คลิปนี้ขอให้พี่น้องมีความสุขเด้อค่ะ มื้อนี้สุขภาพร่างกายขอให้แข็งแรง เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ